హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను మీకు సారీకి కుచ్చులు ఎలా వేసుకోవాలి అనేది చూపిద్దాం అనుకుంటున్నానండి. చాలామంది అడుగుతున్నారు కదా, చాలా రోజుల నుంచి అడుగుతున్నారు సారీస్కి ఎలా వేసుకోవాలో చూపించండి అక్క అని. సో ఈ సారీకి చూపిద్దాం అనుకుంటున్నాను అనమాట. ఫస్ట్ అయితే నేను ఇలాగా జిగ్జాగ్ చేయించేసానండి, చివర అంచు కూడా జిగ్జాగ్ చేయించేసాను, పళ్ళు వైపు కూడా జిగ్జాగ్ చేయించాను అనమాట. ఇలా జిగ్జాగ్ చేయించిన తర్వాత కుచ్చులు ఎలా వేసుకోవాలి అనేది చూద్దాము. ఫస్ట్ దానికోసం సేమ్ కలర్ థ్రెడ్, సిల్క్ థ్రెడ్ తీసుకున్నాను, అలాగే కాటన్ థ్రెడ్ తీసుకున్నాను. సేమ్ ఒకటే కలర్లోని ఇలాగ 2 టైప్స్ థ్రెడ్స్ తీసుకున్నాను. తర్వాత అగ్గిపెట్టి తీసుకొని అగ్గిపెట్టికి మన కాటన్ థ్రెడ్ అంటే మనం మిషన్ కుట్టుకుంటాం కదా, ఆ థ్రెడ్ని జస్ట్ 2 పొరలు వేసి ఇలా పెట్టుకుంటున్నాను అనమాట. ఇలా పెట్టుకొని దీంట్లోకి ఇలా దూచేస్తే అది కదలకుండా ఉంటుందన్నమాట. సో మనం ఎలాగన్నా చుట్టుకోవచ్చు. ఇలా నాకు ఈజీ అనిపించింది, సో ఇలా చుడుతున్నాను అనమాట. సో ఇలా మధ్యలో దారం ఉంటుంది, దీని చుట్టూరు కూడా చుట్టుకుంటే అంటే ఈ సైజు నాకు సరిపోతుంది టెసల్స్కి. అందుకనేసి ఈ సైజ్ తీసుకొని ఇలాగా రౌండ్గా చుట్టేసుకుంటున్నాను. 100 టైమ్స్ చుట్టుకున్నానండి ఇలాగా. మీకు ఇంకొంచెం లావుగా కావాలి అనుకుంటే ఇంకొంచెం ఎక్కువ సార్లు చుట్టుకుంటే సరిపోతుంది. కాకపోతే అన్నీ కూడా ఒకేలాగా అంటే ఒకే లావు వచ్చేలాగా చుట్టుకుంటే అందంగా ఉంటుందన్నమాట. సో తర్వాత ఇలా చుట్టేసుకున్న తర్వాత ఈ లోపలికి పెట్టాను కదా, వాటిని తీసేసి ఇలా ముడివేసేసుకుంటున్నాను. ఇవి అగ్గిపెట్టిలోకి ఎందుకు పెట్టాను అంటే మనం ఇలా చుట్టేటప్పుడు అడ్డు రాకుండా ఉండటం కోసం అగ్గిపెట్టిలోకి పెట్టేసి థ్రెడ్ని ఆ తర్వాత చుట్టి ఆ తర్వాత వాటిని తీసి ఇలా ముడివేసేసుకున్నాను. ఇలా ముడివేసిన తర్వాత జస్ట్ ఇలా పట్టుకొని ఈ పైన మళ్ళీ సూది దారంతో దీన్ని రౌండ్గా తిప్పుకొని ఇక్కడ ముడివేసేసుకుంటున్నాను. సో ఇలాగనమాట, ఇలాగా రౌండ్గా ముడివేసేసుకుంటున్నానండి. సో ప్రతిసారి కూడా అంటే రౌండ్ తిప్పుకొని ప్రతిసారి కూడా ఒక ముడి వేసేసుకుంటున్నాను. కొంచెం టైట్గా ఉండేలాగా ఎలాగన్నా వేసుకోవచ్చు. కావాలనుకుంటే మీరు ఫస్ట్ ఒక 4-5 రౌండ్స్ తిప్పేసుకొని ఆ తర్వాత ముడి వేసుకోవచ్చు. ఇలా సూదితో వేసుకుంటే ఏంటంటే ఈజీగా ఉంటుందన్నమాట. మనం థ్రెడ్ తిప్పుకొని వాటిని ముడి వేసుకునే కన్నా కూడా సూదితో వేసుకుంటే చాలా ఈజీగా ఉంటుంది. తర్వాత నేను ఇలాగా బర్డ్స్ తీసుకున్నానండి. ఇవి చెక్కవన్నమాట. మనకి రెడీమేడ్ షాప్స్లో అంటే ఫ్యాన్సీ షాప్స్లో దొరుకుతాయి రెడీమేడ్లోనే. సో ఇలాగా కలర్స్లో నాకు దొరికినాయి. ఇవి రాజమండ్రిలోంచి తీసుకొచ్చానండి, ఎప్పుడో తీసుకొచ్చాను. కాస్ట్ అయితే అస్సలు గుర్తులేదండి నాకు. సో ఇలాంటి ప్యారెట్స్ తీసుకున్నాను అనమాట. ఆల్రెడీ టెసల్ తయారు చేసుకున్నాం కదా, దానికి ఏంటంటే ఇలాగ ఒక పూస, ఒక చిలక, ఆ తర్వాత మళ్ళీ ఒక పూస వేసుకుంటున్నాను. గోల్డ్ కలర్ పూసే తీసుకున్నాను. సో ఇలా వేసుకున్న తర్వాత మనకి ఎంతెంత దూరంలో కావాలో అనేది మార్క్ చేసుకోవాలండి. ఫస్ట్ నేనైతే ఇంతింత దూరంలో, మీకు వైట్ కలర్తో మార్క్ చేశాను కనిపిస్తుంది కదా, ఇంతంత దూరంలో తీసుకున్నాను అనమాట. అక్కడ ఇలాగా ఆల్రెడీ సూదికి ఎక్కించుకున్నాం కదా, దీన్ని ఎక్కడెక్కడ మార్క్ చేసుకున్నానో అక్కడ కుట్టేసుకుంటున్నాను. జస్ట్ ఇలాగా ఎడ్జ్లోకి కుట్టుకొని ఇలా ముడి వేసేసుకుంటున్నానండి. చాలా స్ట్రాంగ్గా ఉంటాయి, అస్సలు ఊడిపో. మనం వాష్ చేసినా సరే అసలు ఊడిపోకుండా ఉంటాయి అన్నమాట, చాలా స్ట్రాంగ్గా. మనం కాటన్ థ్రెడ్ తీసుకున్నాం కదా, అందుకనేసి స్ట్రాంగ్గా ఉంటాయి. సిల్క్ థ్రెడ్ తీసుకుంటే ఏంటంటే తెగిపోతుంది, అందుకని కాటన్ థ్రెడ్ తోటే కుట్టుకునేటప్పుడు మాత్రం కాటన్ థ్రెడ్ తోటే కుట్టుకోండి. సేమ్ కలర్ తీసుకొని ఇలా కుట్టేసుకుంటున్నాను. సో చూసారా ఎంత బాగుందో కదా. సో సేమ్ ఇలాగే నేను ఎక్కడెక్కడైతే మార్క్ చేశానో అక్కడ ఇలాగా పెట్టి కుట్టేసుకుంటున్నాను. ఇంకా దగ్గరగా పెట్టుకున్నా బాగుంటుంది, కానీ ఇంకా దగ్గరగా పెడితే ఏమవుతుందంటే కుచ్చులు పెట్టుకున్నది అంటే మనం పళ్ళు పౌటు పెట్టుకుంటాం కదా, పెట్టుకున్న తర్వాత అన్నీ దగ్గరికి వచ్చేస్తాయి. సో అందుకని ఇంత దూరంలో తీసుకున్నాను నేను వీటిని. సో ఇలాగా మొత్తం అన్నీ వేసేసుకున్న తర్వాత లాస్ట్ ఎడ్జ్లో మీకు ఏమైనా ఇలా పెట్టి చూసుకుంటే ఈక్వల్గా ఉన్నాయా లేదా అని తెలుస్తుంది. చూసుకొని ఈక్వల్గా లేకపోతే ఒకసారి కట్ చేసుకుంటే అన్నీ ఈక్వల్గా సరిపోతుంది అనమాట. సో మొత్తం అన్నిటికి కూడా వేసేసానండి, పళ్ళు మొత్తం కూడా వేసేసాను. చాలా బాగున్నాయి కదా. ఇవి మీకు చూడడానికి దూరంగా అనిపిస్తున్నాయి, కానీ మనం స్టెప్స్ పెట్టుకునేసరికి మాత్రం అన్నీ దగ్గరగా వచ్చి చాలా నీట్గా ఉంటాయి అన్నమాట. సో చాలా ఈజీగా అయిపోయింది కదండి. ఎప్పటి నుంచో అడుగుతున్నారు కదా, సో అందుకని మీతో షేర్ చేస్తున్నాను. నేనైతే నా సారీకి ఇలా వేసుకున్నాను. మీకు ఎలా అనిపించింది అనేది కామెంట్స్లో తెలియచేయడం అస్సలు మర్చిపోకండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.